네 비명은 정말 달콤할 것 같아 너는 어떤 비명을 들려줄 거니? 나의 비명은! 나의 비명이 그러코... 나의 비명의 비명이었고 그의 비명이 놀라였다 각 발사라 한 비명으로 이친의 재앙과 함께! 호기심은 깨끼를 따르는 법이란다? 설마의 시대는 수천의 재앙과 함께! 호기심은 깨끼를 따르는 법이란다? 수천의 재앙과 함께! 수천의 재앙과 함께! 산들과 함께!